秒懂百科，世界如此简单。金山区位于中国长江以南黄浦江上游南岸，东与奉贤区接壤，北与松江区、青浦区为邻，西与浙江平湖、嘉善交界，是上海西南部远郊，全境地势低平，地面高程，自北西至东南略有升高，河流属黄浦江水系，源出浙江天目山区。2015年，全区总面积613平方公里，辖有9个镇、1个街道、2个工业区，常住人口79.8万人。金山区张堰附近蕴藏有以铜为主，包含有铁、银、金、锌等多金属伴生矿体。2020年3月19日，金山区入选第一批全国农作物病虫害绿色防控示范县创建推品名单。